안녕하세요. 재너머 감나무골 사는 우리니 메밀꽃 향기 따라 오 솔길 따라 오늘 밤도 풋가슴에 꽃을 피우며 나를 찾아 오 시련아 달빛에 젖어 오늘은 1989년에 발표된 김동찬 작사 김수환 작곡 돌팔매 오은주님의 노래입니다. 이 노래에서 돌팔매를 던진 사람은 절대로 용서해선 안되겠지요. 배신자가 떠오릅니다. 터벅머리 사나이에 상처를 주고 너 혼자 미련없이 돌아서서 가는가 배신자여 배신자여 사랑의 배신자여 그럼 돌팔매 함께 노래하시지요. 누구야 누가 또 생각없이 돌을 던지느냐 무심코 당신은 던졌다지만 내 가슴은 멍이 들었네 당신이 내 인생에 무엇이길래 당신이 내 앞길에 무엇이길래 단 한 번 돌팔매로 단 한 번 돌팔매로 병들게 하나 누구야 서러운 내 가슴을 울리는 사람 누가 또 할 일 없이 돌을 던지느냐 모르고 당신은 던졌다지만 내 가슴은 상처가 깊어 당신은 내 인생에 방관자면서 당신은 내 인생에 제삼자면서 무심한 돌팔매로 무심한 돌팔매로 상처를 주나 누구야 하소연할 곳 없이 울리는 사람 누구야 하소연할 곳 없이 울리는 사람 감사합니다. 달빛의 저저였습니다.